ఒక కాకి చెట్టు మీద కూర్చుని ఎక్కెక్కి ఏడుస్తుంది. అదే చెట్టు కింద కూర్చున్న సాధు ఎందుకు ఏడుస్తున్నావు అని అడిగాడు. అప్పుడు కాకి చెప్పింది, నేను నల్లగా ఉంటాను, ఎవరు నన్ను పెంచుకోరు, ముద్దు చేయరు, నన్ను ప్రేమించే వాళ్ళే లేరు, ఏ ఇంటి మీద వాళ్ళని నా కర్రతో కొడుతున్నారు, నా మీద నాకే చిరాకేస్తుంది స్వామి, ఈ ప్రపంచంలో అందరూ బాగానే ఉన్నారు, నా జీవితమే ఇలా ఏడ్చింది అని చెప్పి ఏడుస్తుంది. ఎవరు బాగున్నారు అని అడిగాడు సాధు. అదిగో అక్కడ హంసను చూడు స్వామి, ఎంత అందంగా పుట్టిందో అంది. ఒకసారి వెళ్ళి ఆ అందమైన హంస ఆనందంగా ఉందో లేదో కనుక్కో అన్నాడంట సాధు. కాకి వెళ్ళి హంసను కలిసింది. అప్పుడు హంస అన్నది, నాది ఒక అందమైన నా బొంద, తెల్ల సున్నం కొట్టి దేవుడు నన్ను ఇక్కడ పడేశాడు, ఒంటి మీద ఒక రంగు లేదు, పాడు లేదు, ముగుడు తెచ్చిన ముండలా ఎప్పుడూ ఈ కొలంలోనే తిరుగుతూ బతకాలి, నాది ఒక బతుకేనా, ఆ మఖావం చూడు ఎంత అందంగా పుట్టిందో అని హంస ఏడ్చింది. వెంటనే కాకి వెళ్ళి రంగురంగుల మఖావని కలిసింది. ఎంత అందంగా పుట్టావు, ఆర్ యూ హ్యాపీ డార్లింగ్ అని కాకి అడిగింది. దానికి మఖావు ఏడుస్తూ, నేను అందంగా పుట్టడమే నాకు శాపమైంది, ఈ దుర్మార్గపు మనుషులు నన్ను పట్టుకొని పంజరంలో పెట్టేస్తున్నారు, అది ఎంత నరకమో నీకేం తెలుసు, నేను ఎగరలేను, ఎక్కడికి వెళ్ళలేను, జీవితాంతం జైల్లో బతకాలి, నాకంటే ఆ నెమలి జీవితమే బెటర్ అనుకుంటా అని తెగ ఏడ్చింది. ఫైనల్గా కాకి వెళ్ళి నెమలిని కలిసింది. ఆర్ యూ హ్యాపీ అని అడిగింది కాకి. దానికి నెమలి బోర్న ఏడడం మొదలెట్టింది. నన్ను జూలో పడేశారు, రోజు టూరిస్టులు రావటం, నాతో ఫోటోలు దిగటం, పురి విప్పమని ఒకటే టార్చర్ పెడుతున్నారు, నేను పురి విప్పితే అందరూ సెల్ఫీలు దిగుతున్నారు, ఏ మూడు లేకుండా నేను ఎందుకు పురి విప్పాలి, నాకేంటి కర్మ. ఒసే కాకి, నీ జీవితమే బాగుంది, ఎవరు నిన్ను ప్రేమించరు, పట్టించుకోరు, ఎంచక్క హాయిగా నీ ఇష్టం వచ్చిన చోట బతుకుతావు, కడుపు నిండా తింటావు, ఎగురుతావు, ఎందుకంటే ఏం కావాలి, నిన్ను చూస్తే నాకు అసూయగా ఉంది అని జెలసీ ఫీల్ అయింది. ఆ మాటలు విని కాకి మతిపోయింది. సో పక్కోడి జీవితం మనకంటే బాగుందని అనుకుంటాం, డబ్బు ఉన్నోడు మనకంటే బాగా బతుకుతున్నాడని అనుకుంటాం. ఏం కాదు, ఇక్కడ అందరి జీవితాలు అలాగే తగలడ్డాయి. అందరినీ పుట్టించిన దేవుడు హ్యాపీగా ఉన్నాడో లేదో ఎవడికి తెలుసు. కాబట్టి ఎవడి కష్టాలు వాడివి. ఆ కాకిలాగా మనల్ని ఎవడో లవ్ చేయకపోతే ఇంకా అదృష్టం, ఇంకా ఆనందంగా బతుకుతాం.